ఎవ్రీవన్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? ఈరోజు మనం చికెన్ 65 ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా చికెన్ను బాగా కడిగి ఒక బౌల్లో తీసుకొని 2 స్పూన్స్ కార్న్ పొడి, 2 స్పూన్స్ మైదా, అల్లం పేస్ట్, సాల్ట్, ఎగ్ వేసి 1 అవర్ పాటు నానబెట్టి పక్కన పెట్టుకోవాలి. ఒక కడాయి తీసుకొని అందులో డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసి చికెన్ను డీప్ ఫ్రై చేసుకోవాలి. మరో కడాయి తీసుకొని 1 స్పూన్ ఆయిల్ వేసి సన్నగా తరిగిన వెల్లుల్లి, ఆనియన్, కారం, గరం మసాలా, చికెన్ మసాలా, బ్లాక్ పెప్పర్, 1 కప్ పెరుగు, రుచికి సరిపడా సాల్ట్ వేసి మనం ముందుగా డీప్ ఫ్రై చేసుకున్న చికెన్ వేసి బాగా కలపాలి. అంతే ఫ్రెండ్స్, చికెన్ 65 అయితే రెడీ అయిపోతుంది. ఈ వీడియో కనుక మీకు నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. క్లైమేట్ అయితే కూల్గా ఉంది ఫ్రెండ్స్, అందుకే వేడివేడిగా చికెన్ 65 అయితే బాగుంటుంది అనిపించి చికెన్ 65 అయితే చేసుకున్నాం. మీరు కూడా ఇంతేనా? కామెంట్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ. టేస్ట్ అయితే సూపర్ వచ్చింది ఫ్రెండ్స్. మీరు